హాయ్ ఫ్రెండ్స్, నేను ముబారక్ భానుని. ఈరోజు ఒక హిమగిరి గురువర్యులకు శిష్యుడైన యోగి స్వీయ కథ శ్రీ ఎం గారిది. అందులో 8వ అధ్యాయం శ్రీ నారాయణ గురువు కథ చదువుతున్నాను. నాకింకా కొంతమంది సన్నిహిత మిత్రులున్నారు. డాక్టర్ అయిన నారాయణ ప్రసాదు, జకరయ్య, అతని సోదరుడు మోమెన్ జకరయ్య. ఈ జకరయ్యల తండ్రి ఒక క్రైస్తవ ధర్మోపదేశకుడు. జకరయ్య కూడా డాక్టర్ అయ్యాడు, విదేశంలో స్థిరపడ్డాడు. తర్వాత తొల్లిటి యుఎస్ ప్రెసిడెంట్ జార్జ్ డబ్ల్యూ బుష్కి వ్యక్తిగత హృద్వ్యాధి నిపుణుడు అయ్యాడు. రిపబ్లికన్ పార్టీకి నిధిని కూడబట్టేవాడు కూడా అయ్యాడు. ఇంకా మోహన్ దాసు, సుధీర్ వెంకటేష్, ఇతను ఆ సమయంలోనే తనను తాను శాస్త్రజ్ఞుడిగా ఊహించుకునేవాడు. ఇలాంటి వాళ్ళు ఉన్నారు. ఆ రోజుల్లో నాతో ప్రత్యేకమైన బాంధవ్యం ఉన్నవాడు మాత్రం రంజిత్ సదాశివన్ అనే అతను. ఆయన మోడల్ హై స్కూల్లో 9వ తరగతిలో చేరాడు. అతను బి సెక్షన్లోనూ, నేను ఏ సెక్షన్లోనూ ఉండేవాళ్ళం. కానీ మేము కలుసుకున్న దగ్గర నుంచి మా మధ్య పరస్పర ప్రేమ, ప్రశంసలు ఉండేవి. అవి కాలంతో పెరిగాయి. అతను సుదృఢ దేహమున్న ధైర్యవంతుడు. ఏ రకమైన బెదిరింపులు అతన్ని భయపెట్టలేవు. అతను అన్యాయం అనుకుంటే చాలు దెబ్బలాడడానికి సిద్ధమవుతాడు. అతను సైనిక స్కూల్ అంటే సైనిక వర్గం నడిపే స్కూల్ నుంచి వచ్చాడు. అతని ద్వారానే నేను పెద్దయిన తర్వాత ఎయిర్ కామోడోర్ అయిన వేలాయుధన్ నాయర్తోనూ, వైస్ అడ్మిరల్ అయిన మాధవన్ నాయర్తోనూ, ఎయిర్ వైస్ మార్షల్ అయిన రాధాకృష్ణన్తోనూ, వింగ్ కమాండర్ హోదా వచ్చిన తర్వాత స్వచ్ఛందంగా ఉద్యోగ విరమణ చేసి ఇండియన్ మిలిటరీ అకాడమీలోకి ప్రవేశించడానికి ఆకాంక్షించే యువకులకు ఒక శిక్షణ పాఠశాలను ప్రారంభించిన మోహన్ చందుతోనూ స్నేహాన్ని పెంపొందించుకున్నాను. రంజిత్ ఈజవా వర్గం నుంచి వచ్చినవాడు. ఆ కులం వాళ్ళు 150 ఏళ్ల క్రితం సంఘ శ్రేణిలో అట్టడుగు మట్టి మీద ఉండేవాళ్ళు. మహానుభావుడైన శ్రీ నారాయణ గురుస్వామి గారి స్ఫూర్తితోనూ ఆశీస్సులతోనూ ఈజవాలు తమ అధమ స్థాయిని విడిచిపెట్టి విజయ నిశ్రేణికను ఆరోహించుకోగలిగారు. నేను చెబుతున్న సమయానికి వాళ్ళు చాలా ధనవంతులు, విద్యావంతులై సాంఘికంగానూ రాజకీయంగానూ ఆశించదగిన స్థానంలో ఉన్నారు. శ్రీ నారాయణ గురువు గారు ఒక ఈజవా కుటుంబంలో 1854 ప్రాంతంలో త్రివేంద్రం పట్టణానికి శివార్లలో ఉన్న చెంపజంతి అనే పేరున్న గ్రామంలో పుట్టాడు. ఆయన తండ్రి మదన్ అసన్ వట్టి రైతే కాదు, ఖగోళ శాస్త్రంలోనూ ఆయుర్వేద వైద్య శాస్త్రంలోనూ పారంగతుడైన పండితుడు కూడాను. ఆ గ్రామంలో అతన్ని ఉపాధ్యాయుడిగా ఆమోదించారు. గ్రామస్తులు అతన్ని ఆసన్ అని పిలిచేవాళ్ళు. ఆసన్ అనేది ఆచార్య శబ్దానికి వాడుకలో వాడే మాట. అతన్ని ఆసన్ అని పిలవడానికి కారణం అతను రామాయణ మహాభారతాలను వ్యాఖ్యానించి వివరిస్తూ ఉండడమే. ఆ రోజుల్లో సంస్కృత విద్యను నంబూద్రి బ్రాహ్మణులు బహు ఉత్సాహంతో సంరక్షించేవాళ్ళని, ఆ బ్రాహ్మణుల్ని వేదాధ్యయనం చేయకుండా అవరోధించేవాళ్ళని మనం గుర్తుంచుకోవాలి. ఏదేమైనా వైద్యులు అంటే ఆయుర్వేద వృత్తిని అవలంబించిన వాళ్ళు చరక సుశ్రుత సంహితలనే వైద్య గ్రంథాలను అధ్యయనం చేయడానికి సంస్కృతం నేర్చుకునేవాళ్ళు. కానీ అంతకన్నా ముందుకు పోవడానికి ఇతరులు ఒప్పుకునేవాళ్ళు కారు. 15 ఏళ్ల ప్రాయంలోనే నారాయణుడు తన తల్లిని కోల్పోయాడు. 30 ఏళ్ళప్పుడు అతని తండ్రి మరణించాడు. ఆ సమయానికి నాను అని అందరూ పిలిచే నారాయణుణ్ణి నాను ఆసన్, నాను అనే ఆచార్యుడు అని కొంతమంది సంబోధించేవారు. ఆయన భిక్ష మీదే బతుకుతూ చాలా నెలలకు ఒకసారి మాత్రమే ఇంటికి వస్తుండేవాడు. ఆయుర్వేద అధ్యయనాన్ని మించి చదవడానికి ధైర్యం చేశాడు అతను. వైదిక గ్రంథాలను, వేదాంత గ్రంథాలను లోతుగా అవలోకించాడు అతను. అతని దగ్గరకు వచ్చిన కొంతమంది విద్యార్థులకు సంస్కృతం కూడా నేర్పాడు ఆయన. ఛాందసవాదం, కింది వర్ణాల వారిని వేరుగా ఉంచాలని దబాయించి చెప్పినా అందరినీ సమానంగా చూసే నానుకి రామన్ పిళ్ళే ఆసన్ అనే ఒక అసాధారణ ఉచ్చతరగతి సంస్కృత ఆచార్యుడు దొరికాడు. త్వరలోనే నాను తనకు తను అధ్యయనం చేసిన ఉపనిషత్తులే కాకుండా కవిత్వం, నాటకం, సాహిత్య విమర్శ, అలంకార శాస్త్రం కూడా చదువుకున్నాడు. అతను దక్షిణాన ఉన్న కన్యాకుమారి నుంచి ఉత్తరాన ఉన్న మంగళూరు దాకా అధ్యయనం చేస్తూను, ధ్యానం చేస్తూను, తన చేతనత్వాన్ని పరిశోధించుకుంటూను విస్తృతంగా తిరిగాడు. మరో 2 అధ్యాపకులు నానుని ప్రభావితం చేశారు. ఒకతను కుంజన్ పిళ్ళై, ఇతన్ని చట్టాంబి స్వామి అని కూడా అనేవాళ్ళు. సంస్కృత అలంకార శాస్త్రాన్ని బోధించే తరగతికి నాయకుడిగా ఉండేవాడు అతను. తర్వాత నాను చేసే సంచారాల్లో అతన్ని చట్టాంబి స్వామి అనుసరిస్తూ ఉండేవాడు. రెండో వాడు తమిళ మూలాలు ఉన్న తైకాడ్ అయ్యావు అనే అతను త్రివేంద్రంలోని బ్రిటిష్ వైస్రాయ్ ప్రతినిధి గారి బంగళాకు నిర్వాహకుడిగా ఉండేవాడు. అతని నుంచి తమిళ ఆధ్యాత్మిక సంప్రదాయాల్లో భద్రపరిచి ఉన్న నిగూఢమైన యోగ బోధనలను నాను నేర్చుకున్నాడు. సారాంశం ఏమిటంటే అతను త్వరలోనే తన చేతనత్వపు అగాధాల్లోకి మునకలేసిన వాడిగా
ప్రసిద్ధికి ఎక్కాడు. ఉపనిషత్తులు ప్రవచించే సర్వవ్యాప్తమైన సదాత్మను కనుగొన్నవాడయ్యాడు. ఒకవైపు ఆధ్యాత్మిక బోధనలు, మరోవైపు సాంఘిక సంస్కరణలు పరిడవిల్లడంలో అంతరానుభూతి వెల్లడైంది. ముఖ్యంగా అతని భార్య చిన్న జబ్బుతో మరణించిన తర్వాత వాళ్ళకు సంతానం లేదు. నాను కొంత అనుచర వర్గం ఉన్న స్వతంత్ర సన్యాసి అయ్యాడు. అతన్ని అందరూ శ్రీనారాయణ గురు అని పిలిచేవాళ్ళు. జనాలు వెళ్ళడం మానేసి పాడుపెట్టు గుళ్లను అతను నవీకరించడానికి సాయం చేశాడు. వాటిలో దేవతలను తానే ప్రతిష్ఠించేవాడు. అంతకుముందు ఆచారంలో లాగా దేవతా ప్రతిష్టలకు బ్రాహ్మణులను పిలిచేవాడు కాదు. ఒక గుడిలో దేవత లుప్తమైంది. దానిలో ఆ దేవతకు బదులుగా ఒక అద్దాన్ని ప్రతిష్ఠించి, మనిషి నిన్ను నువ్వు తెలుసుకో అనే వేదాంత ప్రోక్తము, సోక్రటీస్ ప్రోక్తము అయిన ప్రతిద్యోక్తిని నిరూపించాడు. అల్వాయేలో ఒక ఆశ్రమాన్ని, వర్కలాలో గుట్ట మీద మరో ఆశ్రమాన్ని నిర్మించాడు అతను. వర్కలా అనేది సముద్ర తటంలో ఉన్న పట్టణం. త్రివేంద్రానికి కొద్ది దూరంలోనే ఉంది. దాన్ని శివగిరి అని పిలిచాడు ఆయన. కేరళ చరిత్రలో మొట్టమొదటిసారిగా ఆ బ్రాహ్మణుల వైదిక విద్య ప్రారంభమైంది. శివగిరి ఆశ్రమంలోనేమో అన్ని వర్ణాల వాళ్ళకి వైదిక విద్య తలుపులు తెరుచుకున్నాయి. నా సంచారాల్లో నేను శివగిరి ఆశ్రమంలో 2 నెలలు గడిపాను. గొప్ప వేదాంత సత్యాన్ని సరళమైన భాషలో వ్యక్తీకరిస్తూ ఆయన గానం చేశాడు. తీరులో ఒకటే, విశ్వాసంలో ఒకటే, భగవంతుడిలో ఒకటే ఈ మనిషి. ఒకే రకమైన గర్భకోశ గతుడితను. ఇతనిది ఒకే రూపం. ఎంత మాత్రమూ తేడాలు లేవంటే లేవు. ఇలా తన తోటి వారిని తమ న్యూనతను పోగొట్టుకోమని అనంత ఉన్నతులకు పెరగమని ఉద్బోధించాడు అతను. 74 ఏళ్ల వయసు వచ్చిన తర్వాత 1928వ సంవత్సరం సెప్టెంబర్ 20న ఆధ్యాత్మికము, సాంఘికము అయిన ఆస్తులను ఉత్తమమైన ఉత్తరదాయిత్వంగా వదిలిపెడుతూ ఆయన మరణించాడు. ఇక రంజిత్ విషయానికి తిరిగి వస్తే, ప్రమాదకర పరిస్థితుల్లో మిత్రుల్ని రక్షించే విషయంలో ఎదుర్కోవడానికి అతనుకున్న సామర్థ్యమే అతనంటే నాకు ఇష్టం ఏర్పడడానికి కారణమైంది. మేము కాలేజీ విద్యార్థులుగా ఉన్నప్పుడు యథాలాపంగా మేము ఎదుర్కొనే వీధి దెబ్బలాటల్లో కూడా, ముఖ్యంగా సంఘ విరుద్ధ శక్తుల బాధలకు అయ్యే సభ్యమిత్రుల్ని రక్షించడంలో ఇది మాటిమాటికి రుజువైంది. ఇదే కాక శ్రీరామకృష్ణ పరమహంస వాడుకగా చెప్పే ఆయత్తపరిచేవాడు, ప్రొవైడర్గా అయ్యేవాడు రంజిత్. తర్వాత నేను నెమ్మదిగా ఏకాంత స్థలాలకు జారుకుందాము అనుకునేటప్పుడు రంజిత్ నా పర్యటనలకు ద్రవ్య సహాయం చేసేవాడు. అది కాక ఆ పర్యటనలో నేను ఎక్కడున్నది, నాతో ఏ విధంగా సంపర్కం చేయాలనేది తెలిసిన ఒక్కగానొక్కడతను. తాను నాతో సంపర్కంలో ఉన్నానని, ఏ అత్యవసర పరిస్థితుల్లోనైనా నన్ను వెనుకకు తీసుకురాగలని చెబుతూ మా తల్లిదండ్రులకు ఊరట కలిగించేవాడతను. ఏ ప్రశ్నలు అడగకుండా సహాయం చేయడానికి ఎప్పుడూ సిద్ధంగా ఉండేవాడు. అతని ఇంట్లోనే అనుకోకుండా శ్రీనారాయణ గురువు ఫోటోను నేను మొదటిసారిగా చూశాను. ఓకే ఫ్రెండ్స్, ఇవాళకి ఇక్కడ ఆపేస్తున్నాను. ఇది మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోకుండా సబ్స్క్రైబ్ చేసుకోండి. ఓకే, థ్యాంక్ యూ.